아이고. 안녕하세요. 아유 이렇게 이렇게 컸네. 好久不见的大韩民国万岁出现啦！因为综艺节目《潮人回来了》爆红的宋家三胞胎，今日和爸爸宋一国登上刘在熙的综艺节目，没想到才小6的他们暴风成长，居然长得比曹世浩还高了。 와, 나보다 저보다 크네요. 아유, 아니 야. 송일국 씨 아니에요? 아니 손이. 아이고 반갑습니다. 일로 오세요. 재니까 없다다. 동대야. 안녕하세요, 송대한입니다. 잘생겼어. 예, 민국이. 안녕하세요. 이병 민국이. 내가 민국이야. 안녕하세요. 송민국입니다. 이게 민국이는 뭐 장난기가 아주 그냥 네. 만세. 우리 만세. 이 멋진 사람이 누구예요? 안녕하십니까. 대한민국 만세 중에 막내를 맡고 있는 송만세입니다. 맡고 있어. 막내가 제일 많이 닮았네. 네, 막내가 제일 많이 닮았어요. 아니 진짜 깜짝 놀랐어요. 그래요? 예, 모르셨어요? 예. 아빠 맨날 아버지께서 이것도 닮았어요, 이것도. 지금 이제 몇 살이죠? 이제 만 만 나이로 12살. 12살. 그러니까 이제 지금 초6이죠, 초6. 네. 야 벌써. 커요? 야 대한민국 만세가 초6. 야 일단 조셉 아저씨는 일단 넘겼어. 가볍게 따라잡았네. 아니 왜냐면 제 키가 초등학교 6학년으로 따졌을 때 작은 키 아니거든요. 예. 看得出来，三胞胎好好的长大了，但意外得知爸爸为了当演员，考试考了4次，三胞胎也在旁边吱吱喳喳。 사수하셨어요? 아유. 사과하셨네. 아니 제가 나가서 산책 좀 하고 아이들하고 산책 좀 하고. 아니 근데 제 주변에 나가서 사수하는 분들이 꽤 있어요. 예. 아니 어떻게 이렇게 사수까지 이렇게 좀. 미대 가려고 계속. 근데 이게 운명이 되려다 보니까 계속 미대는 실패하고. 예. 결국 연극영화과를 한 번에 된 거예요. 와 이게 또 운명이네 진짜. 아빠 우수 안 한 게 어디예요? 멋지다 마인드가. 사수. 만세 고마워. 알고 있었어요? 아니요. 몰랐어요. 몰랐어요. 처음 알았어요. 근데 뭐 그게 뭐가 중요해요? 뭐 삼수하건 사수하건 뭐. 예, 뭐 어쨌든. 제가 14수로 할 수도 있는 건데. 예? 제가 14수로 할 수도 있는 건데. 14수로 하겠다고. 뭔 소리야? 야 14수는. 뭐 제가 8년 이후에 얘기지만. 양심적으로. 이거는 예.光是你了。